시어머니 잔소리, 이제는 그냥 고장난 라디오라고 생각하세요. 어머니가 입을 여는 순간 우리는 나를 비난하는 화살로 받아들입니다. 하지만 딱 하나만 기억해 보세요. 그 말들은 나를 향한 공격이 아니라 어머니 마음속의 불안과 결핍이 밖으로 새어나오는 소음일 뿐입니다. 오늘도 반찬이 이게 뭐냐, 애 교육은 어쩌냐며 날이 선 말씀이 쏟아지나요? 그럴 땐 속으로 딱 한 문장만 은조려 보세요. 오늘도 어머니 마음속에 비가 내리는구나. 비가 오는 걸 내가 막을 수 없듯이 그분의 잔소리도 내가 조절할 수 있는 게 아닙니다. 말의 의미를 분석하지 마세요. 그저 주파수가 맞지 않는 라디오 소리라 여기고 흘려보내는 겁니다. 내가 반응하지 않으면 그 말들은 갈 곳을 잃고 사라집니다. 어머니의 입은 어머니의 것이지만 듣는 마음은 오롯이 나의 것입니다. 비난의 화살을 굳이 내 가슴에 가져와 꽂지 마세요. 당신은 그저 그 비가 그치길 기다리며 따뜻한 차 한 잔 마실 수 있는 단단한 사람입니다.